హలో హాయ్ అండి, నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. బయట అయితే చాలా చల్లగా ఉంది. మాకైతే కారంగా ఏమైనా తినాలని అనిపించిందండి. ఇక్కడైతే కారంగా మనకి ఏమీ దొరకవు. మనమే ఏదైనా ఇంట్లో ప్రిపేర్ చేసుకోవాలి. అందుకనే ఆయిల్లో పచ్చిమిర్చి, కరివేపాకు, వెల్లుల్లి, వాము, పసుపు, రుచికి సరిపడా సాల్ట్ అయితే యాడ్ చేసేసామండి. ఈ వామన్నంలో ఎక్కువ హైలైట్ ఏంటంటే వెల్లుల్లిపాయ అండి. ఎండుమిర్చి కూడా వేసుకోవచ్చు, కానీ ఎండుమిర్చి ఆరోగ్యానికి మంచిది కాదు. పచ్చిమిర్చితోనే చేసుకోవాలి మనం ఏ వంట అయినా సరే. పసుపు రైస్ అయితే వేసుకుని మనం కలిపేసుకున్నామండి. మనం ఇలా అయినా తినచ్చు, లేకపోతే నిమ్మకాయ పిండుకుని కూడా తినచ్చండి. ఏదైనా కర్రీ ఉంటే కర్రీ అయినా నంచుకొని తినచ్చు. ఈ చలికాలంలో వామ్ రైస్ ప్రతి ఒక్కరూ తినాలండి. వామన్నం తింటే మంచిది. సబ్స్క్రైబ్.